ตอนนี้มาอยู่เถียงคู่แฝดพี่น้อง เบิ่ง บ่ได้มาตั้งแต่บุญบ้านเนาะ มามื้อนี้เพราะว่าเถียงลาวแล้วเรียบร้อยพี่น้อง แอ้มเรียบร้อย มื้อวานก็คู่แฝดไปอัดเฟือง หากะมาหว่างวานนี้พี่น้อง วานซืนนี้ แม่นแหละ มื้อวานนี้ตะหว่างเที่ยงเพิ่นกลับมาเด้ รถอัดเฟืองเพิ่น ได้ออกงานยามนี้เฉย สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามแลงพี่น้อง บอยว่าสิมาส่องเบิ่งสวนเนาะ หลังจากที่บ่ได้มาหลายมื้อแล้ว ว่าสิมาหดสวน มามื้อนี้พอแล้ว ไปแล้วเฮือนคุณยายคู่แฝด ลาวยังบ่ได้มานอนพี่น้อง ลาวยังนอนอยู่บ้าน มีแต่คู่แฝดเนาะ คู่แฝดย้ายมานอนนี่แล้ว เพิ่นพ่อกับแม่เพิ่นก็นอนพุ้นสองคน เพิ่นสองคนก็มานอนพี้ เดี๋ยวมื้อหน้านี่สิมารีวิวพี่น้องเนาะ เดี๋ยวสิพาเขาไปหดสวนเบิ่งสวนต้นไม้เฮาก่อนเนาะ นี่แหละ ติดกัน บรรยากาศอยู่บ้านสวน อยู่สวนของเฮาเองพี่น้อง บ่ทันมีบ้าน มีแต่สวนตอนนี้ มาพอง่าไม้หัก เอ้า ง่าไม้นี่บ่ว่าสิจ่งไว้อีกบ่ มาเห็นแบบนี้ เบิ่งแหน่ หักลง คือผ่อยแฮงต้นอันนี้ก็ได้ ว่าสิเอาไว้ฮ่ม ว่างบ่สิมาตัดออกซะพี่น้อง ตัดแต่งใหม่เนาะ ให้มันโป่งใหม่ซะ เบิ่งนี่ หักลงเลย ต้นม่วงบอยก็กำลังเป็นดอกเลย กำลังออกดอกออกอย่างนี้ จักสิเป็นหมากหรือบ่ บอยว่าคือสิบ่เป็นดอกพี่น้อง มันหล่นเบิดเลย เดี๋ยวสิพามาเบิ่งต้นม่วง อยู่นี่นะมีห้าต้นพี่น้องนี่ หนึ่ง สอง สาม สี่ ห้า หกต้น ทั้งต้นน้อย ซื้อมาใหม่สามฤดูเนาะ นี่ต้นนี้จับเลยเด้พี่น้องนี่ โอ้ เป็นหมากเลยเด้อ ต้นม่วงข่อย ต้นม่วงกำลังเป็นหมากจ้า นี่ บ่ดกปานใดดอกพี่น้องบอยว่า มันก็หล่นแล้วนั่นหน่อย จักสิเป็นจักหมากเนาะ กำลังเริ่มเป็นหมาก เบิ่งต้นนี่พี่น้อง ต้นนี้ก็เป็นดอกอยู่ หากต้นอื่นเนาะ ต้นน้อยน่ะก็เป็นดอกเด้ แต่ว่าบอยเด็ดถิ่มเนาะ เอฟซีเพิ่นว่ามันสิมาเลี้ยงหมากมันแล้วมันสิบ่ใหญ่เนาะ ต้นน้อยน่ะให้เด็ดออกเขาเจ้าว่า แล้วให้มันแตกใหม่แบบนี้ ให้มันแตกง่าซะเขาเจ้าว่า ก็เลยเด็ดออกซะเนาะ เหลือแต่ต้นซุมใหญ่นี่แหละที่บอยบ่ได้เด็ด หมากมันออก มันหล่นเอง ต้นนี้ก็เป็นหมาก เด็ดออก ต้นอื่นก็เป็นดอกอยู่ แต่ว่าเด็ดหมากเบิดเนาะ ต้นน้อยนี่ นี่แหละ ฮอดแต่ในนี้พี่น้องปลูก อันนั้นน่ะปีหน้าเนาะ ขวดช่วงยามหน้าจะสิปลูกแถวหน้า กับสิซื้อมาอีกอยู่ อันนี้ก็ต้นดู่ กกดู่ บ่ได้ตัดพี่น้อง ไว้เบิ่ง ประมาณนี้พี่น้อง อยู่สวน หาก็ได้เข้ามาถึงละ นานแล้วไม่ได้มาหดสวน ต้นอันนี้กำลังงาม หมากสีดาม่วง นี่กำลังออกดอกออกหมากเฉยนี่ นี่ ออกหมากเฉย เป็นหมากต้นน้อยๆหนึ่งครับพี่น้องเอ้ย อ้าว เนาะ ต้นนี้ก็เด็ดใบออกนี่ แม่งบ่ป่งอยู่เนี่ยนี่ บอยมาขุดดินออก ตอนแรกมันอยากตาย นี่ มันอยากตายพี่น้อง บอยขุดดินออกเนาะ ดินมันถมหลายแล้วขุดออก เหลือแต่ส่ำนี่ มันก็เลยฟื้นขึ้นมา อันนั้นก็กกสีดา สีดาบ้านเฮาพี่น้อง บ่แม่นสีดาพันธุ์ดอก สีดาอันบ้านเฮา สองต้น ปลูกเรียงนี่เข้าไปเนาะ ฮอดปูนกกม่วงออกดอกนะ เดี๋ยวสิหดสวนก่อน เบิ่งตู้แม่เฒ่าอำลาเพิ่นเขาเอาไฟเรียบร้อย ตึงยังอยู่ เพิ่นฮักกับเมือพี่น้อง แต่ละมื้อเห็นเพิ่นมาแต่ในสวนเพิ่นนี่แหละ มานั่งเล่นผู้เดียวเพิ่น ต้นหมากส้มโอ กำลังงามเลย อันหมากพิราบ หมากอิหยังเกาะ สามต้นพี่น้อง ต้นแรกว่ามันตาย มันฟื้นขึ้นมาแล้ว น้ำบวมมันฟื้นแล้วต้นนี้นะ อันนี้ก็ต้นมะม่วงออกดอกแล้ว มะม่วงบ้านเฮาพี่น้อง อันนี้บ่แม่นมะม่วงพันธุ์ นี่ก็มะเขียบ หัวสิงไคปลูกไว้สามกอ มื้อบุญบ้าน แม่เฒ่าแหล่มาตัดเอา ปลูกพอได้ให้กินบ่ ปลูกแล้วนี่แหละพี่น้อง พอได้เก็บนะ ในสวนเฮาแบบบ่ได้ซื้อ เบิ่งหน่อไม้เฮาขึ้นงามอยู่เด้ เบิ่งนี่ ออกเรียงกันเลย กับต้นนั้นพี่น้อง ผ่านมาบ่กี่มื้อนี่มันขึ้นเลยเห็นบ่ ขึ้นไวๆ นี่ เบิ่งเนี่ยพี่น้อง เป็นเหี่ยวขึ้นแล้ว ขึ้นสามต้นเนาะ ต้นอื่นก็กำลังสิออกคือกันเนาะ ต้นหน่อไม้นี่บ่อ้อยพอแล้ว ปลูกส่ำนี้ได้ สอง สี่ หก แปด 10 11 ต้นพี่น้อง ต้นที่ 12 ตายเนาะ อันนี้ก็มื้อว่างสิมาขุดสระ และสิซื้อผ้าดำมาปูแล้วก็ปล่อยปลา ให้ได้กินเดือน 5 เดือน 6 เนาะ ช่วงนี้มันบ่ได้มาหดแต่เฮิงแล้วพี่น้อง ดินจนแข็ง เฮิงโพด ประมาณ 3 มื้อ แล้ว 4 มื้อ ดินจนแข็งไหม น้ำก็แห้งดีอยู่พี่น้อง อันนี้หมากสีดาบ้านเฮา หมากสีดาม่วง บอยว่าสิเอามาปลูกอีกอยู่ เออ มาแต่ไสแม่ยาย มันในเมืออยู่บ่นี่ ไปหายืมตลับเมตรเขาพี่น้อง อยากมาวัดเด้อความกว้าง มันกว้างอีหลีเด้อ้อย อิหยัง เขาว่า คลองนะ เออ เพราะว่านางติดตามเบิ่งเขาเฮ็ดคลองใส่ไก่พี่น้อง เขาว่า ไม่ใช่ว่าวัดแค่ตรงมุมนะ ต้องวัดตรงโค้งมัน เออ ก็วัดเบิดสามแยก วัดตรงโค้ง ตรงโค้งมันนี่มันสิแห้งสิกว้างส่วนทางนี้ เขาวัดนั่นแหละ แล้วมื้ออื่นว่าอยากขึ้นไปซื้อบัตรราตลับเมตรมาวัดบ่มี เออ เขาต้องวัดทางนี้ไปทางนี้ เออ เขาวัดอันนี้เด้นี่นะ เขาวัด บันไล เขาวัดสามแยกนี่ เขาวัดนะ เขาวัดนั่นนี่ เขาวัดล่วงลงแล้วก็วัดหน้าดิน วัดหน้าดินแล้ววัดข้างดินสาม เข้าใจแล้ว เขาต้องเอาความกว้างทางนี้ จากมุมนี้หาไปนี่ แจนั่นหาแจนี่ มันสิกว้างได๋ มันสิกว้างกว่าหั้นไปหั้น วัด แต่ของ หันลงหันลง แต่ของเจ้านี่มันสิได้อันต่อผ้าเด้อยาย มันเป็นสามแจ แล้วก็ดึงมานี่ แล้วก็ดึงไปหั้นนี่เอาบ่ ต่อเอาบ่ มุมมันน่ะต่อเอาบ่ เจ้าสิเฮ็ดแนวใด เจ้าสิเอาลวงยาวมาเลยน่ะ เจ้าสิดึงมาอ้อมนั่นนี่นะ มันก็บิดสะระแหง่ง แต่ว่า เจ้าดึงยาวรวบอ้อมไปฮอดพู้นเลย มันสิบ่บิดสะระแหง่งบ่ เนาะ มันสิบ่สะระแหง่งอยู่บ่ ของมันบ่แม่นวงมน อันนี้มันเป็นสามแจ เนาะ เออ มันเป็นแจแหม จักกะเบิ่งนี่ มันต้องได้ นอกจาก ต้องได้ต่อได้กาวไปฟังไป แน่น ต้องไปถามเบิ่งมีกาวบ่ เดี๋ยวดึงมานี่เนาะ ดึงมาจึ๊ด ยังบ่ได้เตรียมยังพี่น้องเอ้ย ดึงมายาวพี่ บันไลใส่ไก่ มันยากอยู่ได๋ เพราะมันเป็นตัวยูเด้ ของเฮายังมันซื่อจืดเลย แม่นความเจ้านะ ต้องวัด ถ้าเจ้าอยากดึงยาวก็สิได้วัดคือ FC เพิ่นเว้าหั่นแหละ วัดดึงความกว้างตัวนี้นำ เออ ถ้าเขาดึงยาวลวดนะ เขาต้องวัดจากมุมนี้มา เออ นี้ แม่น ถ้าเฮาได้ต่อนะ เฮาต้องวัดแต่หั้นมานี่แล้วก็จบ เออ แล้วก็มาต่อผ้าหม่องนี้ แม่น เฮ็ดเอาหม่องขอบมัน แม่นถืก บันไลใส่ไก่ แต่ว่าถ้าเฮาบ่ย้านตะพังมันเจือนอยู่มันเด้ เห็นบ่ เขาปล่อยน้ำลงมันเจือน น้ำมันน่ะมันอยู่พี่น้อง น้ำมันเก็บน้ำอยู่ ปล่อยตั้งแต่เป็นอาทิตย์แล้วนี่ ยังบ่แห้งอยู่ อำลาคิดหนักกับคอกใส่ไก่ตัวยู บันไลใส่ไก่ โอ้ย ตัวยูนี่งามอยู่ แต่ว่ายากคิด มันได้สองแบบคือว่าหั่นแหละ ต่อเอา อันใดแบบหนึ่งคือต่อ แบบที่สองก็คือต้องวัดความยาวคือ FC เพิ่นว่าหั่นล่ะ ถืกแล้ว ว่าสิไปหาตลับเมตรก็บ่มีไผมีพี่น้องเอ้ย เขาถือไปหม่องเฮ็ดเวียกเบิด อยู่บ้านพู้น อยู่เฮือน บันไลใส่ อยู่เฮือนพอมีอยู่ แหม บ่แม่นธรรมดาที่เพิ่นเฮ็ดแล้ว เพิ่นสิปลูกมายางขึ้นมานี่ หลาย มันบ่ส่ำน้องผู้ใดนี่นะ มันบ่แม่นสั้นๆนะพี่น้อง แต่นั่นมาพี้นะ มันเกือบ 20 เมตรแล้วนี่ ประมาณเกือบ 20 เมตรนะ บัดนี้ไปพุ้นอีกประมาณ 40-50 เมตรแล้ว รวมเบิดอ้อม บ่แม่นน้อยๆ ชมลาวคิดหนักนะ กลับแมทอยู่เฮือนเฮาพู้นแหล้ว ต้นพิลาพี่น้อง สามต้น พอแล้ว อันนี้ต้นอันนี้ ปลูกไปสามต้นก็พอ บ่ได้มาหดหลายมื้อแล้วจนลืมพี่น้องเอ้ย ไคแต่มันบ่ตายพุ้นน่ะ เอาเฟืองมาปกไว้นี่แหละ จั่งว่ามันยืมน้ำอยู่ ต้นนี้ก็ไคแต่มันฟื้น ตอนแรกสิซื้อมาปลูกอีก ฟื้นขึ้นมาอีก โอ้ เผลอแป๊บเดียวมืดแล้วพี่น้องเอ้ย ค่ำไวขนาดเลย ยังต้นม่วงอยู่นะ ห้าต้น แล้วก็ซุมนี้อีกสี่ห้าต้น จั่งสิแล้วเนาะ มืดเลย กว่าสิแล้วเวียกแต่ละมื้อพี่น้องเอ้ย บ่ว่าเวียกหลาย หมูน้อยก็ยัง เพื่อสิฉีดยาหมูแต่ละโตบ่แม่นง่าย ฉีดผู้เดียว แต่ละมื้อนะค่ำ บ่ค่อยว่างพี่น้อง บ่ ส่วนหลาย แทบสิบ่มีเวลาพัก เดี๋ยวสิฟ้าวหดให้มันแล้วพี่น้อง แล้วก็สิฟ้าวเมือเนาะ นี่แหละ สวนของเฮาก็สิประมาณนี้พี่น้องเนาะ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ฝากเป็นเบิ่งคลิป ฝากเป็นกำลังใจให้เด้อเนาะพี่น้อง ไปแล้ว สบายดี พู้นแม่เฒ่าข้อย ลาวคิดหนักเรื่องคองใส่ไก่ ลาวนั่งจมโปมอยู่ผู้เดียว เอาสารคองใส่ไก่แล้ว ลาวว่า ลมหนาวพี่น้องมื้อนี้